సంఖ్యలు 25 మరియు 50ల మధ్య ప్రధాన సంఖ్యలకు సగటు కనుక్కోమంటున్నాడు. మనకి 25 అండ్ 50ల మధ్య యొక్క ప్రైమ్ నెంబర్స్ ఏమేమి ఉన్నాయి అంటే 29, 31, 37, 41, 43 అండ్ 47. మనం ఏం కనుక్కోవాలి? సగటు అంటే యావరేజ్ కనుక్కోవాలి. సో యావరేజ్ ఫార్ములా ఏంటి? సమ్ ఆఫ్ అబ్జర్వేషన్స్ బై నెంబర్ ఆఫ్ అబ్జర్వేషన్స్. సో సమ్ ఆఫ్ దిస్ ఆల్ 29 plus 31 plus 37 plus 41 plus 43 plus 47, and how many prime numbers are there here? 6. So and adding this all, you will get as 228 by 6. 6 1 the 6, 6 3 is 18. So here 4 left. Okay, next 8 is 48. So 38 is the answer. Second option is the correct answer for this.